రైట్ ఇక బులెటిన్ లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. వరంగల్ ఏనుమాముల ఈవీఎం స్ట్రాంగ్ రూమ్ వద్ద గన్ మిస్ఫైర్ జరిగినట్లుగా తెలుస్తోంది. ఇక రాకేష్ అనే ఏఆర్ కానిస్టేబుల్ కాలికి తీవ్ర గాయాలైనట్లుగా తెలుస్తోంది. అతన్ని వెంటనే ఎంజీఎం ఆసుపత్రికి కూడా తరలించినట్లుగా తెలుస్తోంది. ఇక దీనికి సంబంధించిన పూర్తి అప్డేట్స్ మా ప్రతినిధి కిషోర్ అందజేస్తారు. కిషోర్, కిషోర్ కిషోర్ అసలు ఏం జరిగింది? అసలు గన్ మిస్ఫైర్ ఎందుకు జరిగింది? కారణాలు ఏంటి? భవానీ, ఇప్పటికే వరంగల్ ఏదైతే ఎనమాముల వ్యవసాయ మార్కెట్ కు సంబంధించి ఈవీఎంల భద్రపరిచే స్థలం ఏదైతే ఉందో ఈవీఎంలు ఎనమాముల ఎన్నికల స్ట్రాంగ్ రూమ్ లో వద్ద విధులు నిర్వహిస్తున్న కానిస్టేబుల్ గన్ అయితే కాసేపటి క్రితమే మిస్ఫైర్ కావడం జరిగింది. అయితే ఎన్నికల బందోబస్తు కోసం 21 రోజుల నుండి కూడా ఇక్కడ ఏఆర్ కానిస్టేబుల్ గా విధులు నిర్వహిస్తున్న రాజేష్ అనే వ్యక్తి అయితే విధులు నిర్వహిస్తున్నారు. అయితే ఈ తరుణంలో ఇటు మిస్ఫైర్ కావడంతో ఎడమ కాలు పాదానికైతే తీవ్రంగా గాయాలు కావడం జరిగింది. వెంటనే హుటాహుటిన కూడా అక్కడ ఉన్న సిబ్బంది అయితే ఇటు తేలుకొని అయితే వరంగల్ ఎంజిఎం కి అయితే తరలించైతే ప్రస్తుతం అయితే చికిత్స అందిస్తున్న పరిస్థితి అయితే కనబడుతుంది. అయితే ఇప్పటికే ఆ డాక్టర్లు కూడా ఇటు ఆ ఎంజిఎం లో చికిత్స పొందుతున్న రాజేష్ ను అయితే చూడడం జరిగింది. ఎలాంటి ప్రాబ్లం లేదంటూ కూడా చెప్పడం జరిగింది. అయితే రాజేష్ స్వస్థలం రంగశాయిపేటకు సంబంధించిన కూడా ఇప్పటికే ఆ పోలీసులు గుర్తించడం జరిగింది. మొత్తం మీద మిస్ఫైర్ గల కారణాలు ఏంటి, అసలు ఏంది అనేది కూడా పూర్తి స్థాయిలో కూడా ఇప్పటికే వ్యవసాయ మార్కెట్ కి అయితే పోలీసు ఉన్నతాధికారులు అయితే చేరుకోవడం జరిగింది. కావాలని మిస్ఫైర్ చేశారా, అసలు ఏంది మిస్ఫైర్ ఎట్లా జరిగింది అనేది కూడా పూర్తి స్థాయిలో కూడా ఉన్నతాధికారులు అయితే ఆరా తీస్తున్న పరిస్థితి అయితే ఎనమాముల వ్యవసాయ మార్కెట్ వద్ద కనబడుతుందని చెప్పవచ్చు. ఇప్పటికే వరంగల్ హాస్పిటల్ వద్ద కూడా ఇటు పోలీసులు అయితే భారీగా మోహరించడం జరిగింది. ఎందుకంటే ఇటు ఎన్నికల బందోబస్తు కోసం 21 రోజులుగా విధులు నిర్వహిస్తున్న ఏఆర్ కానిస్టేబుల్ రాజేష్ ఎందుకు గన్ మిస్ఫైర్ కావడం జరిగిందనే కోణంలో కూడా పోలీసులు అయితే దర్యాప్తు చేస్తున్న పరిస్థితి అయితే కనబడుతుంది. భవానీ. ఎస్ కిషోర్, అదే విధంగా మరి సంఘటన మీద ఉన్నతాధికారులు స్పందించడం జరిగిందా? పూర్తి స్థాయిలో కూడా ఇప్పటికే ఉన్నతాధికారులు కూడా స్పందించడం జరిగింది. ఎనమాముల వ్యవసాయ మార్కెట్ ఏదైతే ఈవీఎంలు భద్రపరచు ప్రదేశం కూడా అక్కడ క్షుణ్ణంగా తనిఖీలు చేస్తున్నారు. ఇప్పటికే వరంగల్ ఎంజిఎం హాస్పిటల్లో చికిత్స పొందుతున్న ఏఆర్ కానిస్టేబుల్ ఎవరైతే ఉన్నారో రాజేష్ ను కూడా వద్దకు వచ్చి వివరాలు అయితే అడిగి తెలుసుకుంటున్న పరిస్థితి అయితే కనబడుతుంది. పూర్తి స్థాయిలో కూడా ఇటు వరంగల్ ఎంజిఎం హాస్పిటల్లో చికిత్స పొందుతున్న రాజేష్ ను ఇటు ఇప్పటికే వైద్యాధికారులు అయితే ట్రీట్మెంట్ చేస్తున్నారు. ఉన్నతాధికారులు పోలీసు ఉన్నతాధికారులు కూడా చేరుకొని అయితే రాజేష్ ను అయితే వివరాలు అడిగి తెలుసుకుంటున్న పరిస్థితి అయితే కనబడుతుంది. ఎందుకంటే గతంలో మిస్ఫైర్ అయిన సందర్భాలు అనేకం ఉన్నాయి. కుటుంబ కలహాలతో మిస్ఫైర్ అయిన సందర్భాలు ఉన్నాయి. కావాలని కూడా చేసుకున్న సందర్భాలు ఉన్నాయి. అనే కోణంలో కూడా ఇప్పుడు పోలీసులు అయితే దర్యాప్తు చేస్తున్నారు. ఏమన్నా కుటుంబ నేపథ్యం ఉందా, మేము మరేమన్నా కారణం ఉందా అనే కోణంలో కూడా పోలీసులు అయితే ఉన్నతాధికారులు అయితే ఇటు ఏదైతే ఈవీఎంలు భద్రపరిచే స్థలం వద్ద దర్యాప్తు చేస్తున్నారు. ఇటు ఏదైతే ఎంజిఎం హాస్పిటల్ వద్ద కూడా ఇటు దర్యాప్తు అయితే. ఓకే, థ్యాంక్ యూ కిషోర్, థ్యాంక్ యూ ఫర్ ది అప్డేట్స్. అది జారి కింద పడిపోయింది. అది పడిపోయి మిస్ఫైర్ అయ్యి తాకింది కాదు. అంటే మీగా నేను అది మా దగ్గర మీ పర్సనల్గా నీకు ఇచ్చిందేనా? నాకు ఇచ్చింది. వేరే వాళ్ళది కాదు? వేరే వాళ్ళది కాదు. వాళ్ళు ఇచ్చింది వాళ్ళ దగ్గర ఉంటుంది. టైం నా డ్యూటీ నేను నా డ్యూటీ నా పేపర్ నా దగ్గర ఉంటుంది. అంటే జనరల్గా లాక్ చేస్తారు కదా, అది ఎట్లయితే తెలియదు. అది లాక్ చేసేది అందరూ అట్లా పెట్టేసి ఉంటుంది. కింద పడుతుంది, అది మిస్ఫైర్ అయ్యి తాకింది.